เรื่องแผ่นดินธรรม แผ่นดินทอง ตอนที่ 1 โดยพระอาจารย์สมภพ โชติปัญโญ ฟังสุพินแตงแคนหาว คือเห็นข่าวตั้งแต่เก่าเฮาเด้ ข่าวสมัยแต่ก่อนกี้กับเดี๋ยวนี้หากต่างกัน แต่ก่อนนั้นคนเฮาฮักแพงกันดีแล้ว ความสัมพันธ์มีหลายระหว่างชุมชนเชื้อ สิไปเหนือหรือใต้ไปทางใดกะม่วนซื่น บ่มีเงินบาทเบี้ย ทั้งท้องได้อิ่มเต็ม คนอยู่ในพื้นบ้านกะฮักแก่นแพงกันดีแล้ว ความสัมพันธ์มีหลาย ฮักหอมตอมตุ้ม ซุมฝูงคนเฒ่า หัวขาวกะออกก่อน พาสลอนหนุ่มน้อย แปงสร้างฮีตคอง ฟังเสียงมุยมุยของ สังโฆป่าวทำความดี ยามวันศีลวันพร บาปบุญได้หวนฮู้ ปวงหมู่ญาคู่เจ้า ปฏิบัติธรรม เพียรบำเพ็ญ ผู้นำส่องให้จิตใจได้แจ่มใส แม้นสิทุกข์ยากไร้ กะพอได้แบ่งกันกิน คนเฮามีศีลธรรม หากอยู่นำกันได้ พุ้นบ้านพี่นี่บ้านน้อง ปองดองฮักแก่น ถึงยามทุกข์ยากแค้น เฮาวานเอิ้นซอยกัน ยามมื้อแลงมานั้น ผู้สาวลงเข็นฝ้าย ผิงไฟเอิ้นว่าข่วง ทัดหมู่ดวงดอกไม้ แซมเก๊าเสียบผม ยามมื้อลมเชยต้อง แสงกระบองไหวหวั่น จิตกระสันคึดฮอดสู่ ผู้หมายมั่นเพิ่นบ่มา หน่อยหนึ่งเสียงแคนจ้าดังมาแต่ฟากท่ง หมากกะตดตรงสลับเป็นคู่เต้ยของอ้ายผู้บ่าวเครือ สำบายดีพ่อแม่อ้ายน้องที่ฮักแพงสู่คู่สู่คน ถ้อยคำสำนวนกลอนของอีสานบ้านเฮาแต่เก่าก่อนวังหนึ่งหั้น ผู้ข้าได้สะท้อนออกมาจากวรรณคดีและกลอนกาลของอีสานบ้านเฮา พ่อแม่ปู่ย่าตายายแต่โบราณเพิ่นได้เขียนไว้ในพื้นธรรมลำสูตรในหนังสือใบลาน เป็นโตธรรมสมัยก่อนอีสานบ้านเฮา ผู้ข้านี่เป็นลูกเป็นหลานได้ซอกค้นดั้นด้นหาของเก่าของแก่มาเว้ามาเล่าสู่กันฟัง โดยเฉพาะอย่างยิ่งก็ได้มาจากหนังสือลำพื้นเมืองของโบราณ อินทิญาณสอนลูก กาพย์พระมุนี หรือปอศูนย์เสียวสวาทอิหยังต่างๆ หมู่นี้ ซึ่งก็คิดว่าเป็นมรดกอันล้ำค่าของโบราณอีสานบ้านเฮา พร้อมกันนั้นในวรรณคดีและกลอนกาลของอีสานบ้านเฮาแต่เก่าก่อนนั้นยังได้บอกถึงความเจริญรุ่งเรืองเหลืองเหลื่อมของความเป็นอยู่อย่างปักกุมซุ่มเย็นในชุมชนชาวอีสาน อยู่กันฉันพี่ฉันน้องในศีลในธรรม สะท้อนภาพของสังคมแต่โบราณของเฮา สังคมบุพการแต่ก่อนให้เฮาฮู้เฮาเห็น เพื่อสิได้เอามาเปรียบมาเทียบในยุคปัจจุบันนี้ บทกวีของชาวอีสาน บ่แม่นสิมีแต่ความเสนาะไพเราะหรือสูงส่งทางอักษรศาสตร์เท่านั้น แต่หากยังเป็นกุศโลบายที่สิสอดแทรกหลักธรรมของพระพุทธองค์ให้ซึมซาบอาบรดเข้าไปสู่จิตสู่ใจของประชาชนทุกชั้นทุกสังคมโดยทั่วไป เพราะว่าได้อาศัยศิลปะในเชิงวรรณคดีและกลอนกาลจั่งซั้น ชาวอีสานตั้งแต่ดึกดำบรรพ์โบราณมาจึงเป็นผู้ตั้งมั่นอยู่ในศีลในธรรมเป็นอันดีและก็สุจริตใจ บ่เคยว่าสิมีความเดือดร้อนวุ่นวายในสังคม บ่เคยสิเดินขบวนเรียกร้องสไตรค์กรีดเลือดกรีดยางคือบ้านอื่นเมืองท่าน ทั้งนี้และทั้งนั้นก็เพราะเหตุว่า คนอีสานของเฮาเคยได้รับการสั่งสมอบรมการสั่งสอน โดยอาศัยวรรณคดีเจือปนด้วยรสแห่งพระธรรม ตลอดจนมโนนิยมทางธรรมชาติอันสวยงามและแสนซื่อจนเข้าสู่สายเลือดของคนไทยอีสานเฮาสู่ผู้สู่คน ซึ่งมันก็ตรงกันข้ามกับวรรณคดีของสังคมในยุคปัจจุบันนี้ บ่ว่าสิเป็นหนังสือรายคาบ รายเดือน รายสัปดาห์ แมกกาซีน อิหยังต่างๆ นิตยสารสมัยใหม่เขียนเต็มไปด้วยเพศรสและก็กามารมณ์อาชญากรรม หรือสิเว้าเป็นภาษาฝรั่งว่า full of sex and crime อบายมุขตามสันดานเถื่อนแต่ละหน้ากระดาษ ยังมีแต่ความตลบอบอวลไปด้วยกลิ่นคาวเลือดและก็ควันปืน ตลบอบอวลไปด้วยคาบแห่งน้ำกาม อันเป็นเครื่องยั่วยอมมอมเมาจิตใจให้กลายเป็นสังคมอันเน่าเฟะจั่งซั้น เพราะจั่งซั้นในสมัยโบราณจึงควรจะได้เว้าอย่างเต็มปากเต็มคอว่าแผ่นดินธรรม เดี๋ยวนี้ทางรัฐบาลของเฮาเพิ่นก็มีนโยบายสร้างสรรค์สังคม โดยการไปดึงเอาหลักธรรมคำสั่งสอนในทางพระพุทธศาสนาขององค์สมเด็จพระสัมมาสัมพุทธเจ้าของเฮา ทุกรูปแบบหลายวิธีการที่สิสรรสร้างสังคมให้อยู่เย็นเป็นสุขอันดีอันงาม จึงมีโครงการแบบใหม่ออกมาจากทางรัฐบาล คือโครงการแผ่นดินธรรมแผ่นดินทอง โอ้ย ผู้ข้านี่ขอขานรับโครงการนี่ 100 เปอร์เซ็นต์ แม่นเว้าถูกต้องคล่องหูหลายเด้ แผ่นดินธรรมแผ่นดินทอง คนโบราณของเฮามีความเว้าไว้ความหนึ่งว่า มีทองคันบ่มีธรรมเฝ้า สิจาหนีมื้อฮ้อยเทื่อ คันมีคำแม่นบ่มีอินอ้อย สิอ้อยไว้กะบ่ฟังอ้ายน้องเอ๋ย ความเว้านี้สะท้อนออกมาเห็นภาพพจน์ของคนไทยเฮาแต่โบราณ ซึ่งมีชีวิตจิตใจแนบแน่นอยู่กับคุณธรรมทางพระพุทธศาสนา เมื่อมีธรรมแล้ว ความปักกุมซุ่มเย็นก็สิเกิดขึ้น เรียกว่าแผ่นดินทอง ขาดธรรมซะแล้ว แผ่นดินนี้สิเป็นแผ่นดินทองบ่ได้ คำว่าทอง ก็คือความสงบ ร่มเย็น สันติภาพ ภราดรภาพ อยู่กันฉันพี่ฉันน้องด้วยความเมตตาปราณี โดยบ่มีปัญหาในการเอารัดเอาเปรียบกดขี่ข่มเหงซึ่งกันและกัน จั่งสิเอิ้นได้ว่าแผ่นดินทอง ในเมื่อมีธรรมแล้ว ทองคือความสงบร่มเย็นก็สิเกิดมา คำว่าทองบ่อนนี้อย่าฟ้าวไปหมายไปหวังถึงแนวเหลืองๆ ที่เป็นสายสร้อย เป็นแหวนใส่ก้อย สายสร้อยใส่คอ ธรรมรงค์สร้อยคอทองคำงามๆ นั่นเด้ พ่อใหญ่แม่ใหญ่เอ๋ย คำว่าทองนั่นก็คือความอยู่เย็นเป็นสุข สุขกายสุขใจ ทองเหลืองๆ นั่น คันบ่มีธรรมแล้ว สิกินแทนข้าวบ่ได้ เอาไว้ในเฮือน คันบ่มีธรรมเฝ้าแล้ว ก็สินอนบ่หลับซ้ำนา พ่อใหญ่แม่ใหญ่เอ๋ย คันมีทองหลายๆ ย้านเขามาปล้นมาฆ่ามาจี้มี แม่นว่าเตียงที่เฮานอนนี่กลายเป็นทองคำขึ้นมา เฮาสินอนบ่หลับทันที เพราะว่าเฮาฮัก เฮาหวง เฮาแหน ย้านเขามาปล้นเตียงทอง แต่หากว่าเฮามีธรรม ฮู้ว่าในโลกนี้ทุกสิ่งทุกอย่างเป็นไปตามเหตุตามปัจจัยของมัน บ่มีผู้ใด ผู้ใดสิได้สิเสียอีหยัง โดยแท้จริงมันเป็นเพียงสมมุติเท่านั้น ทองที่เขาเอิ้นว่าเป็นของมีค่าก็เพราะเฮาสมมุติว่ามันมีค่า ในเมื่อเข้าใจซาบซึ้งถึงสมมุติบัญญัติแล้ว เอิ้นว่ามีธรรมสูงสุดแล้ว จิตใจบ่ยึดมั่นถือมั่นในสิ่งใดเมื่อนั้น เตียงทองก็บ่มีความหมายอีหยัง เตียงไม้ไผ่กับเตียงทองมีค่าเท่ากัน สามารถสินอนตาหลับได้สำบาย นี่แล้วคนโบราณของเฮาจึงอยู่กันอย่างแผ่นดินธรรมที่แท้จริง พ่อแม่อ้ายน้องที่ฮักแพงสู่ผู้สู่คน เฮามาลองสะท้อนภาพสังคมในอดีตกาลก่อนสิมาถึงบ่อนที่เฮาเป็นอยู่ในยุคปัจจุบันคุมื้อนี้เบิ่งก่อนเนาะ แต่ก่อนนั้นเฮาบ่ได้อยู่แผ่นดินนี้ คันสิเว้าตามหน้าประวัติศาสตร์ จากหน้าหนึ่งของประวัติศาสตร์ไทยแต่โบราณ เฮ็ดให้เฮาฮู้ว่า ชนเผ่าไทยมีภูมิลำเนาอยู่แถบตอนใต้ของประเทศจีนที่ราบสูงยูนาน เสฉวน กวางสี พื้นแผ่นดินแห่งความหลัง ด้วยความเป็นเผ่าชนผู้ฮักอิสระเสรีเหนือสิ่งใด ยามเมื่อเกิดข้าศึกศัตรูรุกราน จำเป็นก็ต้องสู้ เมื่อสู้บ่ได้ก็ต้องถอย เรื่องที่สู้บ่ได้นั้นเอาไว้กันทีหลัง คันมันสู้บ่ได้อีหลี เรื่องที่สิยอมเป็นทาสเป็นข้อยเป็นข้าก็บ่มีในน้ำใจ พวกเขาจึงเอิ้นตนเองว่าไทย แปลว่าผู้มีอิสรภาพเหนือสิ่งใด ความเป็นไทยนั้นยิ่งใหญ่หลาย พร้อมเพรียงเฮียงหน้า ฮักหอมตอมตุ้มกัน พวกเขาพร้อมที่สิเคลื่อนขุนเขาและมหาสมุทร หากแม่นสิ่งนั้นได้มาขวางกั้นความเป็นอิสรภาพของเขา ธรรมดา น้ำน้อยย่อมแพ้ไฟ ในเมื่อเฮาถืกข้าศึกศัตรูรุกราน ส่วนมากก็คือพวกพี่น้องชาวจีนแผ่นดินใหญ่สมัยก่อนพุ้น ได้เบียดเบียนเฮาก็ต่อสู้ เมื่อสู้บ่ได้เฮาก็ต้องถอย อพยพโยกย้ายพลัดพรากจากดอนหาบกระดอนค้อนกระต่า อุ้มลูกผูกหมา จูงลูกจูงหลาน บุกป่าฝ่าดงอันรกหนา ท่ามกลางสัตว์ป่าอันชุกชุมและไข้ป่าอันโหดร้าย ย้ายบ้านย้ายเมืองแล้ว จากลุ่มแม่น้ำแยงซีเกียง จากที่ราบสูงยูนาน เสฉวน กวางสี หนองแส ตะลิฟู หนองกระแส แสนยานพุ้นแล้ว เลื่อยลงมาใต้ทางใต้เฮา จนมาถึงอาณาจักรอ้ายลาว อาณาจักรน่านเจ้า หนานเจ้า หนองแส ตะลิฟู ในเมื่อถืกข้าศึกศัตรูรุกราน อยู่บ่ได้ก็ต้องถอยกันอีกมาแล้ว ย้ายมาเรื่อยเปื่อยมา แตกสะดูผุพร่าย 12 ปันนา 12 จุไทย หัวพันทั้งห้า หัวพันทั้งหก เดียนเวียนฟูเป็นแผ่นดินแห่งความหลัง ย้ายเลื่อยลงมาจนถึงแม่น้ำของ ตั้งแต่อาณาจักรสมัยขุนบรม พ่อขุนบรมได้ส่งลูกหลานของตนเองอพยพโยกย้ายพลัดพรากจากจร เมื่อบ้านเมืองอยู่เย็นเป็นสุข คิดไปฮอดมื้อหน้าปีหน้าฟ้าใหม่ เกิดมีข้าศึกศัตรูที่เคยรุกรานเฮายกทัพเข้ามาเบียดเบียน เฮามาทำหาทางหนีทีไล่ เลยส่งลูกส่งหลานอพยพโยกย้ายมาแล้ว การย้ายของเฮานั้นในที่สุดเฮาก็เลยได้มาปักหลักบ่อนแผ่นดินสุดท้าย ข้ามฟากฝั่งแม่น้ำของมาถึงที่ราบลุ่มบนที่ราบสูงของภาคอีสานบ้านเฮา อันเต็มไปด้วยภูเขาแล้วก็ที่ราบสูง เหมาะแก่การเพาะปลูกทางการเกษตรกรรม กสิกรรม การเลี้ยงสัตว์ บัดนี้บ่มีผู้ใดมาเบียดมาเบียนคนไทยพี่น้องไทยของเฮา อีกซุมหนึ่งที่มาทีหลังก็ย้ายเลื่อยลงมาจนถึงที่ราบลุ่มของแม่น้ำเจ้าพระยา ลุ่มแม่น้ำตาปี แล้วก็สองฟากฝั่งแม่น้ำของนั้น ในสมัยหนึ่ง พ.ศ. ประมาณ 608 ถึง 612 พวกเฮาได้ตั้งอาณาจักรอ้ายลาวหรือไอเหลาที่ชาวจีนเขาเอิ้น ตอนใต้ของประเทศจีนลงมาแถบหนองแสตะลิฟู มีพ่อเมืองชื่อว่าขุนหลวงเมาหรือว่าขุนหลวงเมา ในสมัยนั้น ราชวงศ์จีนของพระเจ้าหมิงตี้ ได้ฮับพุทธศาสนาจากการเผยแผ่ของพระสงฆ์องค์เจ้าจากอินเดีย ได้นำเอาพุทธศาสนาข้ามภูเขาหิมาลัยเผยแผ่มาถึงตอนเหนือโดยการสังคายนาครั้งที่สาม พุทธศาสนาได้แผ่กระจายอารยธรรมวัฒนธรรมของอินเดีย ได้ท่วมทับภูเขาหิมาลัย ผ่านทิเบต ภูฏาน เนปาล ตลอดมาถึงจีน มองโกเลีย เกาหลี ญี่ปุ่นในช่วงนี้เอง ราชวงศ์จีนคือพระเจ้าหมิงตี้ได้รับพุทธศาสนาแล้ว ก็เลยได้ส่งราชทูตพร้อมทั้งศาสนทูตมาเจริญสัมพันธไมตรีกับขุนหลวงเมาหรือขุนหลวงเมาของอาณาจักรอ้ายลาว หนองแสตะลิฟู บัดนี้ขุนหลวงเมาหรือว่าขุนหลวงเมาของเฮาก็เลยได้มองเห็นคุณค่าของพระพุทธศาสนาเป็นศาสนาแห่งความบริสุทธิ์ เป็นศาสนาที่สั่งสอนให้มีความฮักความแพงความเมตตาปราณี ฮากฐานของศีลของธรรมตั้งอยู่บนความเมตตาปราณีด้วยถ้อยคำที่เว้าว่า สัตว์ทั้งหลายเป็นหมู่เพื่อนทุกข์เกิดแก่เจ็บตายนำกันทั้งหมด บ่ควรสิเบียดเบียนกัน บ่ควรสิมีเวรมีภัยซึ่งกันและกัน ควรอยู่กันฉันพี่ฉันน้อง อันนี้เป็นฮากฐาน เป็นฮากของศีลของธรรม และก็เป็นศาสนาอันประกอบไปด้วยเหตุด้วยผล บ่มีการบังคับให้นับถือให้เชื่อตาม หากแต่เป็นศาสนา ที่ท้าทายต่อสติปัญญา ศึกษาค้นคว้า เรียกว่าเอหิปัสสิโก แปลว่ามาพิสูจน์เบิ่งก่อนเด้อ ว่าซั่น ถ้าเห็นว่ามีเหตุมีผลจึงโอปนยิโก น้อมเข้ามาใส่จิตใส่ใจ ใส่เนื้อใส่ตัว แล้วท่านเฮ็ดนำทำตาม แล้วก็สิปัจจตังเวทิตาโพ สิเห็นได้เฉพาะโต อากาลิโก บ่ประกอบไปด้วยกาลด้วยเวลา สร้างเป็นบุญเป็นวาสนาของเฮาชาวไทยแท้ๆ ซึ่งได้รับศาสนาที่มีคุณค่าประเสริฐเหลือหลาย เหนือจากการบังคับข่มขู่ บ่มีอิทธิพลอันใดนอกจากเกิดมาจากฝีมือของคนเฮา โดยคนเฮา เพื่อคนเฮา เป็นการกระทำของมนุษย์โดยมนุษย์เพื่อมนุษย์ อยู่เหนือพระเจ้าที่มีตัวตน หรือสี่ แต่ว่ามันเป็นพระเจ้าที่อยู่ในจิตในใจ ที่สิต้องเฮ็ดนำทำตาม ที่สิต้องทำกันขึ้นมา หรือสิเว้าเป็นภาษาฝรั่งว่า transcends a personal God ว่าซั่น เป็นศาสนาที่เหนือพระเจ้าที่มีตัวตน ในปี พ.ศ. 612 ปรากฏว่า มีคนไทยซึ่งได้ประกาศตนเป็นพุทธมามกะในโอกาสนั้น นอกจากประมุขคือขุนหลวงเมา แล้วก็ได้มีหัวหน้าของคนไทย 77 คน คนละเมืองอีก 51,890 ครอบครัว นับเป็นพลเมือง 553,711 คน ในสมัยนั้น เฮาก็เลยได้ยอมรับนับถือเอาพระพุทธศาสนาเป็นศาสนาประจำชาติประจำใจจากมื้อนั้นจนมื้อนี้ ผืนแผ่นดินไทย คนเผ่าไทย บ่ว่าสิอพยพโยกย้ายพลัดพรากจากจรไปอยู่ไสก็ตาม ถือได้ว่ามีบ้านต้องมีวัด มีเมือง มีวัง มีวัด เป็นของคู่กัน แผ่นดินธรรม คือคุณธรรมในพระพุทธศาสนา ได้ซึมซาบอาบรดเข้าไปในจิตในใจของคนไทยทุกผู้ทุกคน ตั้งแต่ผู้เฒ่าผู้โอลงไปจนถึงเด็กเล็กเด็กน้อย ฮากฐานของศีลธรรมฝังฮากลึกลงไปจากเด็กน้อยธรรมดา ลงไปหาเด็กน้อยในอู่นอน ฝังลึกลงไปในสมองวิญญาณน้อยๆ ในท้อง เฮาสิเห็นได้ว่า ระบบแห่งศีลธรรมนั้น ได้ฝังฮากมาอย่างแน่นแฟ้น ควรจะเรียกได้ว่าสมัยนั้น เป็นสมัยแห่งแผ่นดินธรรม แม่นว่าเฮาสิอพยพโยกย้ายพลัดพรากจากจรในการต่อสู้ฆ่าศึกศัตรูจากอาณาจักรดั้งเดิมที่ราบสูงอยู่น่านเสฉวนกวางสี จนมาถึงอาณาจักรอ้ายลาว เมื่ออ้ายลาวแตกแล้ว คนไทยบางจำพวก ถึงยังฮักหวงแหนอยู่ก็ยังพากันหลบซ่อนรวบรวมตั้งตนกันขึ้นอีก เอิ้นชื่อว่าอาณาจักรม้งไทย หรือว่าอาณาจักรเมืองไทย คนจีนเรียกว่าหนานเจา หรือว่าน่านเจ้า อาณาจักรนี้ดำรงอยู่เรื่อยมาจนถูกจักรพรรดิกุบไบคานแห่งมองโกเลียตีแตกในปี พ.ศ. ที่ 1800 ส่วนพวกที่ลงมาก่อนจากอาณาจักรอ้ายลาว เฮาก็เลื่อยลงมาตามลุ่มแม่น้ำโขง แม่น้ำสาละวิน หรือว่าแม่น้ำของเฮานี่นะ ในที่สุด 12 จุไทย 12 ปันนา หัวพันทั้งห้า หัวพันทั้งหก เรื่อยจนลงมาถึงอาณาจักรล้านช้างหลวงพระบาง พ่อขุนบ่อลม หลังจากนั้นข้ามแม่น้ำของมาอยู่บนที่ราบสูงทางฝั่งขวาคืออีสานบ้านเฮา เรื่อยลงไปจนถึงพู้นลุ่มน้ำเจ้าพระยา ลุ่มแม่น้ำตาปี ส่วนพวกที่มาจากสายสาละวินก็เรื่อยลงมาจนถึงแม่น้ำปิง อันเป็นต้นเค้าของพี่น้องชาวภาคเหนือของเฮา ทั้งหมดนี่หากแม่นภาพพจน์ย่อๆ ในประวัติศาสตร์ของเฮา เฮาได้รับพุทธศาสนาเป็นเฮือนใจ ไปไสมาไสเฮาก็มีธรรมในจิตในใจ เฮาจึงสามารถรวมตัวกันเป็นเอกภาพได้ง่ายๆ อันนี้อาศัยอำนาจแห่งพุทธธรรม ได้ซึมซาบอาบรด เป็นสิ่งหนึ่งที่รวมพลังจิตใจของคนไทยเฮา เมื่อเฮาตั้งบ้านแปงเมืองบ่อนใดก็ตาม เฮาก็ได้อาศัยมีพระสงฆ์องค์เจ้า มีวัดมีวาขึ้นมาพร้อม ภาพพจน์ของบรรพบุรุษของเฮา ในอดีตกาลที่ผ่านมา ในการต่อสู้ที่ผันผ่านมาแล้วหลายชั่วอายุคน หลายชั่วราชวงศ์ในอาณาจักรไทยนั้น เฮาสิเห็นได้ว่า ความฮักหอมตอมตุ้ม ความพร้อมความเพียงในการต่อสู้เพื่อรักษาชาติ ศาสนา พระมหากษัตริย์ สามอันนี้แยกออกจากกันบ่ได้ จนกับมีความเว้าว่า ชาตินั้นปุนเปรียบได้คือดังคิงกาย ศาสนาคือจั่งหมากหัวใจให้ชีพยังดำรงไว้ พระมหากษัตริย์ปุนปานให้สายใยเส้นประสาท สามารถเพื่อแผ่สานประสานไว้ทั่วกาย คนบ่มีชาตินั้นเปรียบได้โดยดังตีนมือกุด คนบ่มีศาสนาคือจั่งหัวศีลกุน คันบ่มีพระมหากษัตริย์แล้วคือจั่งตาลปลายด้วน ห้อยโพนเฮ็ดโตนโทน หากบ่เหลือเครือบ่เกี่ยว ยืนได้ตั้งแต่ลำซั้นแล้ว คนโบราณเพิ่นเข้าใจเปรียบเทียบภาพพจน์ของสังคม โครงสร้างของสังคมต่างๆ ภาพพจน์ของบรรพบุรุษของเฮา ยืนยืดแผ่นอก ดวงตาสีเหล็ก ยิ่งผยองในสายเลือดของตนเอง ในศักดิ์ศรีของตน เมื่อมองเบิ่งท้องท่งอันเขียวขจีไปด้วยต้นข้าว ฝูงหมูงัวควายกำลังแลเล็มหญ้า เมื่อมองท้องท่งที่เขียวขจีไปด้วยต้นข้าว ฝูงหมูงัวควายกำลังแลเล็มหญ้าอยู่ตามฮิมชายท่ง มันเป็นแผ่นดินที่เขาฮัก เป็นภาพแห่งการต่อสู้ที่ผันผ่านมาแล้วหลายชั่วอายุคน จนเกิดมาได้เป็นบ้านเป็นเมือง กลายเป็นบ้านเป็นเมืองขึ้นมา การอพยพโยกย้ายพลัดพรากจากจร เมืองกลายเป็นป่า ป่ากลายเป็นเมือง สัตว์ป่าถูกจับมาเลี้ยงเป็นสัตว์บ้าน เ พื่อสิถูกนำไปใช้งาน เกิดเป็นหมู่บ้านและชุมนุมเมืองต่อมา หลังจากนั้น ภาพแห่งสังคมอันชัดเจน ความปักกุมซุ่มเย็นค่อยๆ ฉายแสงปรากฏเผยโฉมหน้าออกมาจากคุณธรรม เกิดเป็นภาพโบสถ์วิหาร วัดวาอาราม ลานพระเจดีย์ อลาอาราม ยามมื้อแลง เสียงฆ้อง เสียงกลองดังฮวนฮวน เสียงระฆังดังวังเวง อยู่กลางท่งกลางท่า กลางป่ากลางเขา กลางไฮ่กลางนา ได้ยินเสียงฆ้องเสียงกลองเพิ่นตี เอิ้นให้ลุกปลุกให้ตื่น ยามมื้อเช้ามื้อแลง ยกมือใส่เกล้าเท้าใส่หัว ไถไฮ่ไถนางอมงอม ได้ยินเสียงฆ้องฮวนฮวนขึ้น ดึงควายโยไว้ ยกมือใส่หัว สาธุ นบนอบนำเอาพระธรรม คุณงามความดีพระรัตนตรัยไว้ในจิตในใจ จึงอ่อนโยนปราณีตละมุนละไม จนเกิดเป็นวรรณคดีและกลอนการ สะท้อนออกมาทางนามธรรม จากนามธรรมอันนั้น พุทธศาสนา สอนเฮาให้เป็นคนอ่อนน้อมถ่อมตน อ่อนโยนฮักแพง นิ่มนวลสุภาพ เมตตาปราณีต่อกัน แล้วก็สอนให้เฮาเข้มแข็ง แต่ก็บ่แม่นแข็งกระด้าง สอนให้เฮาอ่อนโยน แต่หากก็บ่แม่นอ่อนแอ พร้อมที่สิต่อสู้ปกป้องแผ่นดิน ยามศึกเฮารบ ยามสงบเฮาสร้างสรรค์ เลยกลายเป็นบ้านเป็นเมืองเข้าสุก ออกชูฮวงทองเหลืองอร่ามขนานไปกับทุกๆลุ่มลำน้ำ ภาพเข้าสุก ชูฮวงทองเหลืองอร่ามขนานไปกับทุกๆลุ่มลำน้ำ สายน้ำอันคดเคี้ยวซอกซอนหลั่งไหลกระแสธารมาอย่างบ่ขาดสายจั่งซั้น เสมือนหนึ่งเป็นสายธารแห่งชีวิต ของมวลชนชาวไทย ชีวิตที่ฝังแน่นอยู่กับเกษตรกรรม การเพาะปลูกและการเลี้ยงสัตว์ พร้อมกันนั้น การเพาะปลูกยังซ่อยให้จิตใจสงบเยือกเย็น รอได้คอยได้ หว่านลงไปในดิน ใส่ปุ๋ย หลกหญ้า พรวนดิน ให้น้ำให้ท่า ทำจิตใจให้เย็น ถ้าให้มันใหญ่ให้มันโต เป็นหมากเป็นมาน ได้เก็บได้เกี่ยว การเพาะปลูกนี่ได้ซ่อยให้จิตใจเจ้าของสงบร่มเย็นนำ เกษตรกรรมส่วนหนึ่งนั้น เป็นเหตุให้แวดล้อมจิตใจให้กลายเป็นจิตใจที่เยือกเย็นด้วยคุณธรรม เมื่อไทเฮาได้มาปักหลักบนแผ่นดินนี้ กลายเป็นแผ่นดินทอง เพราะอู่ข้าวอู่น้ำอุดมสมบูรณ์ คือจั่งความที่เว้าว่ามานั้น ชื่อเก่าบ่อนนี้จึงมีชื่อว่าสุวรรณภูมิ บ่อนเฮาอยู่คุมื้อนี้ คนโบราณพวกแขกในประเทศอินเดีย ก็สิเอิ้นชื่อว่าสุวรรณภูมิ สุวรรณภูมิคังคา ภาษาบาลี สุวรรณแปลว่าทอง ภูมิแปลว่าแผ่นดิน แต่ละบ่อนแต่ละที่ ตามลายที่ราบก็ดี เชิงเขาก็ดี มีห้วยน้ำลำธารไหลผ่านมาบ่ขาดสาย แต่ก่อนคนบ่ทำลายป่าไม้ คนมีศีลมีธรรม เฮ็ดกันพอได้อยู่ได้กิน สายน้ำที่คดเคี้ยวซอกซอนหลั่งไหลกระแสธารมาอย่างบ่ขาดสาย เข้าสู่ห้วงทองเหลืองอร่ามขนานไปกับทุกๆลุ่มลำน้ำ ฝูงหมูงัวควายที่ร่วมแรงร่วมงานบุกเบิกมานำกัน มันเป็นภาพที่พ่อแม่อ้ายน้องปู่ย่าตายายบรรพบุรุษของเฮาแพงฮักแพงหวงแหนที่สุด ทั้งหมดนั้นรวมกันแล้วก็คือมูลมังสังขยามรดกอันล้ำค่า ทางที่เป็นวัตถุและนามธรรม ทางที่เป็นวัตถุมูลมังสังขยาหมู่นี้ก็คือประเทศชาติบ้านเมือง วัดวาอาราม ผืนแผ่นดินไทยอันใหญ่โตของเฮา เป็นมูลมังสังขยาอันวิเศษอันล้ำค่า พ่อแม่ปู่ย่าตายายบรรพบุรุษของเฮาได้รักษาไว้ให้เฮา จนบ่ได้ตกเป็นเมืองขึ้นของผู้ใดในโลกนี้ บ้านอื่นเมืองท่าน บ้านพี่เมืองน้อง ทางตะเว็นออกตะเว็นตก ลาว เขมร เวียดนาม ตกเป็นเมืองขึ้นของฝรั่งเศสตะเว็นออก ทางตะเว็นตกนั่นน่ะ ทางพม่า ลังกา ประเทศอินเดีย ปากีสถาน เนปาล บังคลาเทศ ตลอดลงไปทางใต้ สิงคโปร์ มาเลเซีย บรูไน ตกเป็นเมืองขึ้นของฝรั่งอังกฤษ เฮาเป็นประเทศเดียวยืนหยัดอยู่อย่างสง่าผ่าเผย ธงไทยได้โบกสะบัดอยู่บนยอดเสาถ้ำกลางหมู่ธงของอารยประเทศอย่างสง่าผ่าเผย ความเป็นเอกราชของเฮา อธิปไตยของเฮา นี่แล้วคือแผ่นดินทอง แผ่นดินธรรม เพราะว่าเฮามีคุณธรรม เป็นกำลังใจของเฮานั่นเอง บัดนี้ไทยเฮา ผู้เป็นลูกเป็นหลานเฮาสิต้องรักษามรดกอันนี้ไว้ มรดกส่วนรูปธรรมคือประเทศชาติบ้านเมือง วัดวาอารามต่างๆ สิต้องรักษาไว้ให้ได้ ส่วนมรดกทางด้านนามธรรม คือศีลธรรม คุณธรรม คุณงามความดี ขนบธรรมเนียมประเพณี วัฒนธรรมอันดีงาม ความฮัก ความแพง ความเมตตาปราณี ความอายชั่วกลัวบาป สมัครสมานสามัคคี อดทน อ่อนโยน อ่อนหวาน นุ่มนวล ละมุนละไม ตั้งแต่พ่อแต่แม่มีมา แต่ก็บ่แม่นอ่อนแอแล้วก็แข็งกระด้าง ทั้งหมดนี่ล้วนแต่เป็นคุณธรรมทางศาสนา ถ้าสิ่งเหล่านี้ได้เหือดแห้งเหยหายจากจิตจากใจของคนไทยเฮาเมื่อนั้น แผ่นดินนี่สิฮ้อนเป็นไฟ แผ่นดินธรรมหมดไป แผ่นดินทองบ่มีความหมายอิหยังเลย บาดนี้เฮ็ดจั่งใดแล้วไทเฮาจั่งสิได้รักษา มรดกมูลมังสังขยา ส่วนที่เป็นนามธรรม คือคุณธรรม คุณงามความดี ศีลธรรมศาสนาของพระผู้มีพระภาคเจ้าอันดีอันงาม ซึ่งพ่อแม่ปู่ย่าตายายบรรพบุรุษของเฮา เพิ่นได้รักษามาจนฮอดเฮา 2,500 กว่าปีมาแล้ว สำคัญที่สุดเรื่องศาสนาก็คือพระสงฆ์องค์เจ้าของเฮานี่แล้ว ผู้สิเป็นหัวเรี่ยวหัวแรง เป็นผู้รักษา เป็นผู้ใกล้ชิด เป็นเจ้าหน้าที่ชั้นแนวหน้าของศาสนา เฮาสิต้องปฏิบัติเนื้อปฏิบัติตัวให้มันเหมาะมันสม ศึกษาร่ำเฮียนพร่ำเพียรพระธรรมวินัย พระไตรปิฎก ปฏิบัติศีลสมาธิปัญญาให้มันสมบูรณ์ แล้วก็สิได้เอิ้นให้ลุกปลุกให้ตื่น เว้าให้ฟัง เฮ็ดให้เบิ่ง อยู่ให้เห็น เฮ็ดเนื้อเฮ็ดตัวของเฮาให้มันดีซะแล้ว ชาวบ้านจั่งสิดีนำ สุปฏิปันโน ปฏิบัติดี อุชุปฏิปันโน ปฏิบัติตรงตามศีลตามธรรม ตามสิกขาพระวินัยไตรปิฎกของพระผู้มีพระภาคเจ้า พระผู้มีพระภาคเจ้าของเฮาได้ตรัสเอาไว้ว่า ญายะปฏิปันโน ปฏิบัติเพื่อสิออกจากความทุกข์ ขูดเกลาเผาลนกิเลสตัณหาของตนเอง สามีจิปฏิปันโน ปฏิบัติสมควรแก่ธรรมขององค์สมเด็จพระสัมมาสัมพุทธเจ้า สมควรแก่ฐานะภาวะเพศของตน บัดนี้เฮาได้เป็นพระสงฆ์องค์เจ้าแล้วเด้ ชาวบ้านยกใส่เกล้าเท้าใส่หัวจนเอิ้นว่าเจ้าหัว เว้าเป็นคำย่อมาจากคำว่าเจ้าอยู่หัว ชั่วน้อย มาจากคำว่าเจ้าอยู่หัวน้อย คนไทยคนลาวเฮาเว้าอิหยังเว้าสั้นๆ ก็เลยเว้าลัด บ่เว้าเอามันเบิด ชั่วน้อยว่าซั่น ทั้งหมดนั่น เอิ้นว่าเจ้าหัวจั่วน้อย ก็คือพระเจ้าอยู่หัว พระเจ้าอยู่หัวน้อย ประชาชนอุบาสกอุบาสิกาชาวบ้านเทิดทูนบูชาพระสงฆ์องค์เจ้าเป็นหัวใจของสังคม เป็นผู้เว้าให้ฟัง เป็นผู้เฮ็ดให้เบิ่ง เป็นผู้อยู่ให้เห็น อยู่จั่งใด อยู่อย่างเรียบง่ายสอดคล้องกลมกลืนกับธรรมชาติ บ่มีความอยากได้อยากมีอยากเป็น เต้นแฮ้งเต้นกา ดิ้นรนยื้อแย่งแสวงหา สะกะโดดโลดเต้น ซื้อเลขซื้อหวย อยากร่ำอยากรวย คือกันกับชาวบ้าน บ่มีในสมัยก่อนพุ้น พระสงฆ์องค์เจ้าอยู่ง่ายกินง่ายๆ มีแต่แนวสิสอนญาติสอนโยม แม่นบ่เทศน์ก็สอน สอนให้กินง่ายๆ คือสอนให้เบิ่ง เฮ็ดให้เบิ่ง เฮ็ดให้เบิ่ง อยู่ให้เห็นอย่างบ่มีความทุกข์ อย่างบ่มีกิเลสตัณหาซั้นแหล้ว เพิ่นสอนกันแบบนั้นตั๊ว โบราณ สอนกันเว้าให้ฟัง เฮ็ดให้เบิ่ง อยู่ให้เห็น อยู่อย่างบ่มีความทุกข์ อย่างบ่มีกิเลส ความโลภ ความโกรธ ความหลง บีบคั้น จู้จี้เผาลนในจิตในใจ อยู่คือพระ อันนี้สังคมในสมัยบุพกาลเพิ่นสะท้อนออกมา ต่อมาอีกบั้นปลายของคำกลอนมีว่า คำกลอนตอนหนึ่งสะท้อนให้เห็นก่อนจะมาฮอดบั้นปลายว่า ปวงหมู่ญากู่เจ้าปฏิบัติธรรมเพียรพร่ำเป็นผู้นำส่องให้จิตใจได้แจ่มใส แม่นสิทุกข์ยากไร้พอได้แบ่งกันกิน คนเฮามีศีลธรรมหากอยู่นำกันได้ พุ้นบ้านพี่นี่บ้านน้องปองดองฮักแก่น ถึงยามทุกข์ยากแค้นว่านเอิ้นซอยกัน ตอนนี้แสดงออกถึงพระสงฆ์องค์เจ้าเป็นผู้นำทางจิตใจทางวิญญาณ เว้าให้ฟังเฮ็ดให้เบิ่งอยู่ให้เห็น เว้าสิ่งที่มันเป็นบาปเป็นบุญ เป็นคุณเป็นโทษเป็นประโยชน์ อันบ่แม่นประโยชน์ อันใดควรละ อันใดควรปฏิบัติ ควรเฮ็ดให้เกิดให้มี ส่วนนี้เอิ้นว่าปริยัติธรรม ส่วนที่เว้าให้ฟัง ส่วนวิชาการ อีกส่วนต่อมาเฮ็ดให้เบิ่ง เฮ็ดจั่งใดประพฤติปฏิบัติศีลสมาธิปัญญากายวาจาปกติ บ่เบียดเบียนตนเองผู้อื่นทั้งกายวาจาใจปกติ บ่ฮักง่ายซังง่ายหน้าบูดผู้โย่งปานยักษ์ เอาแต่ใจเจ้าของ มีสมาธิสงบเยือกเย็นใจบริสุทธิ์ใจมั่นคง บ่วอกแวกโวเว แล้วจากนั้น อยู่ให้เห็น อยู่อย่างเป็นผู้ฮู้แจ้งเห็นจริง บ่ตกเป็นทาสของอารมณ์ ฮู้จักสิ่งที่เป็นโทษเป็นภัย ฮู้จักอันนี้คือปัญหา อันนี้คือทุกข์ อันนี้คือเหตุให้เกิดทุกข์ โตสมุทัย อันนี้ความดับลงแห่งทุกข์ อันนี้การปฏิบัติให้ถูกต้องเพื่อดับทุกข์แก้ปัญหา ส่วนนี้เอิ้นว่าปฏิเวทธรรม ส่วนที่อยู่ให้เห็น ส่วนสิเฮ็ดให้เบิ่งเรียกว่าปฏิบัติธรรม รวมแล้วปริยัติ ปฏิบัติ ปฏิเวท เว้าภาษาพระจักหน่อยเนาะพ่อใหญ่แม่ใหญ่ บ้านเมืองก็อยู่อย่างปักกุมสมเย็นแล้ว พระสงฆ์องค์เจ้าเพิ่นเว้าให้ฟังเฮ็ดให้เบิ่งอยู่ให้เห็นคือว่ามัน หลังจากนั้นบั้นปลายของคำกลอน เพิ่นสะท้อนออกมาว่ายามมื้อแลงมานั้น ผู้สาวลงเข็นฝ้าย ผิงไฟเอิ้นว่าข่วง ถักหมู่ดวงดอกไม้ แซมเกล้าเสียบผม ลมเซยต้องแสงกระบอง ไหวหวั่นจิตกระสัน คึดฮอดโซ่ผู้หมายมั่นเพิ่นบ่มา หน่อยหนึ่งเสียงแคนจ้าดังมาแต่ฟากท่ง หมากกระโตดตรงสลับเป็นคู่เต้ยของอ้ายผู้บ่าวเครือ ทั้งหมดนี้ช่วงปลายของสำนวนกลอนสะท้อนออกมาให้เห็นว่ายังบ่ทันได้เจริญทางเทคโนโลยีสมัยใหม่ คนสมัยก่อนพุ้นบ่มีไฟฟ้าอิเล็กตริก อิเล็กทรอนิกส์ คือคู่มื้อนี้ ไต้กระบองฮูนฮูนแล้ว ยามมื้อแลงหลังจากเสร็จการเสร็จงานมาจากไฮ่จากนาแม่นแท้ ให้มันยามหนาวจักหน่อย พ่อใหญ่เอ้ย หัวลมออกแน่จักหน่อย บาดนี้ผู้บ่าวผู้สาวแล้ว คันบ่เข็นฝ้ายลงข่วงกะตำข้าว ยามกลางคืน ใส่ครกมอง บ่มีโรงสีเหยียบ ตุบ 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 ผู้บ่าวก็มาเหยียบซอยคุยกันเด้ บ่มีคำว่าว่างงานเด้ คนสมัยก่อน บ่อึดงานบ่ตกงานจักเทื่อ ผู้ข้าผู้เว้าอยู่นี่เคียนขี้คร้านหลายสมัยก่อน ว่าแต่นกกะเว้าฮ้องมา แม่ปลุกไปตำข้าวบักหล่าว่าซั่น โอ้ย อยากนอนพรมแซบๆ บ่มีการตกการตกงานสมัยก่อนพุ้น อันนี้แล้ว คนคุมื้อตกงานเป็นได สมัยก่อนด้ายในไหมหลอด ผูกหม่อนเลี้ยงไหมกระด้ง หม่อนกระด้ง จ่อรีดฝ้าย เข็นฝ้าย ตำฮูกตำนาค เสื้อผ้า ผืนแผ่นอาภรณ์ บ่ได้ซื้อพอบาท เฮ็ดเอง ทำเอง ใส่เอา มีจิตใจพอใจในสิ่งที่เฮามี ยินดีในสิ่งที่เฮาได้ เป็นสวรรค์บ้านนา แผ่นดินธรรม แผ่นดินทอง ทองแล้วเนาะ พ่อใหญ่แม่ใหญ่เนาะ บ่มีความทุกข์ทางจิตทางใจเด้ เอิ้นว่าแผ่นดินทอง แผ่นดินธรรมแล้ว สมัยแต่กี้ บ่เป็นหนี้เกษตรสหกรณ์พอบาท แม่นบ่มีไฟฟ้าสว่างไสว แต่ว่าจิตใจบ่เคยมืดมนอนธการ คนโบราณเฮา จิตใจสว่างไสวด้วยคุณศีลคุณธรรม ฮักหอมตอมตุ้ม ฮู้จักเหตุฮู้จักผล ให้อภัยกันได้ ยอมกันได้ บ่มีน้ำหอมจ่อย น้ำหอมบูด น้ำหอมตาบู เอนโด คอโลน คริสตอ คริสเตียนดิออร์ เฮ้ย ราคาตั้งหลายร้อย คู่มื้อนี่ขวดละ 30,000 60,000 ก็มี โอ้ย อ่อนซ้อนซาเด้ หยอดหนึ่งเพิ่นซื้อข้าวสารได้กระสอบหนึ่ง เศรษฐีเพิ่นซื้อมากินทั้งดัง คนคู่มื้อนี่กินหลายมันสิพอบ่เนาะ พ่อใหญ่แม่ใหญ่ เฮ็ดจั่งใดสิพอแผ่นดินธรรมแผ่นดินทอง บ่กินใส่แต่ปาก กินทั้งปากบ่พอ คู่มื้อกินทั้งตา กินทั้งดัง กินทั้งหู กินทั้งตาแล้วเนาะ พ่อใหญ่แม่ใหญ่เนาะ ยอพาข้าวตั้งเทอเลอใส่หน้าจอโทรทัศน์ ปากก็กินอาหารไป ตาก็กินโทรทัศน์ไป หูก็กินไป ดังก็ดมกาวไป ดังก็ดมน้ำหอมไป โอ้ย มันก็ทุกข์ตายแล้วแนวนี้ พ่อใหญ่แม่ใหญ่เอ้ย สมัยแต่ก่อนบ่มี ราคาหลายร้อยหลายพันหลายหมื่น ขวดหนึ่งจากปารีสจากลอนดอนบ่เคยมี เก็บเอาดอกไม้มาใส่แซมผมแล้ว เก็บมีดวงดอกไม้แซมเก๊าเสียบผม ลมเซยต้องแสงกระบองไหวหวั่น เคลียร์ติแล้วกระบองมันสิมอด จิตกระสันเกิดฮอดโซ่ผู้หมายมั่น เพิ่นบ่มาหน่อยหนึ่ง เสียงแคนจ้าดังมาแต่ฟากทุ่ง หมากกระตดตรงสลับเป็นคู่เต้ยของอ้ายผู้บ่าวเครือ ตอนนี้สะท้อนออกมาให้เห็นคนหนุ่มคนสาวแต่ก่อนนั้นมีความสนุกสนานเพลิดเพลินกันไป ตามวัยแห่งความเบ่งบานของความฮัก ดีดพิณดีดซุงเป่าแคนมาแล้ว มาเล่นผู้สาวลงควง เข็นฝ้ายเดินง่ายๆ ผู้บ่าวก็เป่าแคน สลับเป็นเสียงเต้ยลมพัดไพ ชัยภูมิแมงภู่ตอมดอก ผู้สาวหยิกแม่ ผู้เฒ่ากัดหมอน แม่ฮ้างกล่อมลูก งัวขึ้นภู โอ้ย พ่อใหญ่แม่ใหญ่เอ้ย ฟังแล้วมันจิตวีใจวอน หน้าสะออนสังคมโบราณเด้เนาะ พ่อใหญ่แม่ใหญ่ คราวแต่กี้ฟังเสียงพิณเสียงแคนนี่นั่งลงฟังคักๆ นอนฟังเย็นๆ ฟังเสียงลมพัดไพชัยภูมิยามเดิ็กๆ เสียงพิณเสียงแคนแดนอีสานบ้านเฮาแต่เก่าก่อน กล่อมเกลาจิตใจวิญญาณให้สงบระงับ นั่งฟังนอนฟังจิตวีใจวอน คิดฮอดฮีตเก่าคองหลัง คิดฮอดผู้ล้มหายตายจาก อยากสร้างน้ำทำบุญหาเด้ ได้ยินเสียงพิณเสียงแคน ดนตรีมีอิทธิพลในหัวจิตหัวใจให้อ่อนโยนละมุนละไม มันผิดกับสมัยใหม่ ดนตรีสมัยเก่านั้น ทีนี้มาหากันเล่นแล้ว เล่นกันจ่ายผญาใส่กัน ผู้บ่าวผู้สาว เจ้าผู้บัวบานบาง กลางสะพรั่งต้นเปรียว บัวงามเอ้ย ฝูงหมู่แมงผู้เผิ่งผสมกั๋ว กินละอองเฮียมนี่ คือจั่งกบเขียดน้อย ง่อยตะฝั่งฮิมหนอง พอได้มองเป็นขวัญตากะว่าบุญหลายแล้ว ยากนำโตคนเก้ สกุลมีชาติต่ำ หลอนได้มาพบพ้อ เห็นหน้ากะว่าบุญว่าซั่น ผู้บ่าวเว้าผญาใส่ผู้สาว โอ้ย เป็นตาอ่อนซ้อน ปรัชญาแห่งความรัก หรือคนโบราณว่าผญาว่าซั่น ส่วนผู้สาวก็คือกัน โอ้ย เว้ามาแล้วเป็นตาฮักตาแพง บริสุทธิ์อินโนเซนต์แท้ๆ เด้ เฮียมนี่ปอดอ้อยจ้อย เสมออ้อยกลางกอกาบกะบ่ห่อ หน่อน้อยกะบ่ซ้อน โซ่บ่ซ้อน แฟนน้องกะบ่มี เพิ่นว่า ว่ากันไปอิหยังก็ได้ ปุ้ย ม่วนหลายแท้เด้ พ่อใหญ่แต่กี้ อันนั้นสังคมในอดีตยังบ่เจริญทางเทคโนโลยี แต่ว่าเจริญทางคุณธรรม บ่มีไฟฟ้าแต่จิตใจสว่างไสว บ่มีตู้เย็นแต่จิตใจเยือกเย็นสงบระงับ เว้ากัน นัวออกันม่วนแท้ๆ แล้ว แต่ก่อน ให้อภัยกันได้ คอยกันได้ รอกันได้ ให้อภัยกันได้ คนแต่กี้มันผิดกัน นี่ ฮักกันแล้วเข้าตามตอกออกตามประตู มันผิดกันกับคุมื้อนี่เด้ แต่กี้คันว่าฮักกันแล้วก็เข้าตามตรอกออกตามประตู ส่งพ่อส่งแม่ผู้หลักผู้ใหญ่ไปจีบไปจ๋อไปสู่ไปขอตกลงกินดองอยู่นำกัน เป็นผัวเป็นเมียกันแล้ว เป็นบ้านเป็นเมือง โว้ย บ่ได้ฮักกันสาบสวยคือจั่งคุมื้อนี่ ขี่มอเตอร์ไซค์แป๊น แป๊น แป๊น รักกันหนาพากันหนี เพิ่นว่า รักพี่จงหนีพ่อนะจ๊ะ เพิ่นว่าเด้ ว่าเข้าไปนั่น ลืมหมดสิทธิมนุษยชน รักแท้คือการได้มา เพิ่นว่า ไม่ใช่การสูญเสียไปยอดรัก ไปเถิดเราไปสู่ความยุติธรรมแห่งความรัก เมืองไทยเมืองเสรี เราไม่อยู่ที่นี่ เราไปอยู่ที่อื่น ที่ไหนมีฉัน ที่นั่นควรจะมีเธอ ไปเถิด ทูนหัวแป้น แป้น ไปนำกันจ้อย ขี่มอเตอร์ไซค์ โอ้ย อ่อมต้อนสาดเด้ นกอ่อมใหญ่แม่ใหญ่เอ้ย ลืมหมดสิทธิมนุษยชน พ่อแม่เว้าก็บ่อย่า ว่าก็บ่ฟังแล้ว ฝ่ายผู้สาวก็ได้ คันได้ลงลายมักแล้ว ปู๊ย เอาแล้ว ได้บาดนี้ เมืองไทยเมืองเสรี ผัดวะ ไม่ได้อยู่ที่นี่ เราไปอยู่ที่อื่น เพิ่นว่า ที่ไหนมีฉัน ที่นั่นจะต้องมีเธอนะที่รัก ทูนหัว ผัดวะ ชวนกันไป บ่ทันทีใดแล้ว บาดนี้ไปนำกัน พ่อแม่เว้าบ่อย่า ว่าบ่ฟัง ลักหนีไปนำกัน เสร็จแล้ว บ่ทันได้ฮอดผูกแขนกินดอง น้ำสังข์ยังไม่เหือดแห้ง รักก็มาแรงโรยรา ผาดว่าเด้บาดนี้ ไปฮอดมันเคยได้ง่ายก็เลยเปิดง่าย เปิดถิ่ม ป๋าถิ่ม ทีนี้มาแล้ว มาไส มาหาพ่อมาหาแม่แล้วบาดนี้ สิชั่วก็โลก สิเสียก็เลือด สิเฉือนสิเชือดถิ่มก็บ่ได้ มาเถาะลูกเอ้ย ผิดข้องต้องเถียงอีหยัง ลูกผัวไล่หนีตีส่งมา มาหาพ่อหาแม่ ทุกข์ยากปานใด พ่อแม่ก็บ่เคยถิ่มเคยป๋าเจ้าแล้ว มาเช็ดน้ำตาลงในตักแม่ตักพ่อนี่ลูกเอ้ย ให้อภัย พ่อแม่ให้อภัย เขาก็ไปร้องเพลงเย้ยแล้วบัดนี้ พอใจหรือยังสาวจันทร์ อยู่พุ้นแล้วเขา โอ้ย อ่อนซ้อนเด้ พ่อใหญ่ พ่อใหญ่เอ้ย เขาไปร้องเพลงใส่ พอใจหรือยังสาวจันทร์ อยู่พุ้น เพิ่นก็ท้องใหญ่เอเป้เอเป้ขึ้นบ้านนี่ โอ้ย อ่อนซ้อนสาดเด้ สงสารเด้ เยาวชนฟังเอาเด้อ ฟังแหน่ ความพ่อความแม่ อย่าให้เขาเย้ยเอาจังซั่น เขาเย้ยเอาจังซั่นได้ มันบ่เป็นตาเอา ทีนี้เฮาก็มาสะท้อนภาพสังคมสมัยใหม่ที่คนโบราณว่าเหลียวเบิ่งหลัง คันสิไปทางหน้าให้เหลียวหลังของเก่าเฮาเด้อ คันมาโลดโทษเฒ่า เซาถ่อนอย่าสุไป เพิ่นว่า ความเพิ่นว่าคันสิไปทางหน้าให้เหลียวหลังของเก่า เฮาเหลียวหลังแล้วเด้เนาะ บาดนี้เนาะ หว่างหนึ่งหั่นเฮาได้เหลียวหลัง เว้าพื้นความเก่าความหลัง แผ่นดินธรรมแผ่นดินทอง อุดมสมบูรณ์ บัดนี้ในสมัยใหม่เด้บาด เฮาก็มาว่ากันไป look forward ว่าซั่น เว้าตามฝรั่งจักหน่อยเนาะ พ่อใหญ่แม่ใหญ่ เหลียวไปข้างหน้า อย่างดีละแหม ในสมัยใหม่มาฮอดแล้ว สิไล่ถิ่มเก่าหลัง สมัยใหม่นี่ สังมาห่างกันไกลหลายเด้ ศรีวิไลฮ่วงเฮืองเหลืองเหลื่อม เทียมดังเมืองสวรรค์ฟ้า เทวดากะบ่ทอ มาปงเขาเสาปงดอก โบราณบอกให้ฮู้ เห็นแท้เที่ยงจริง มอเตอร์ไซค์แล่นวิ่ง คืออาชาม้ามิ่ง ปิงซิงแฮนออกข้าง คือเขาม้าบัดขี่ไป ส่วนไฟฟ้านั่นก็ได้เป็นดอกนำกกเสา ทั้งกลางเว็นกลางคืน ฮุ่งเฮืองเหลือล้น จนว่าคนในบ้านย่างตำกันบ่ถามข่าว คือจั่งคนแปลกหน้า แดนดาวถิ่นไกล สิไปเหนือหรือใต้ บ่มีเงินเฮ็ดโจมโปม คือจั่งเดินหลงทางอยู่ในป่ากว้างดงดาวผู้เดียว โอ้ย จั่งแม่นเจริญหลายเหลือล้นน้อ เมืองคนเป็นตาหน่าย เจริญแต่ก้ำฝ่ายเนื้อ จิตใจนั่นพัดต่ำลง เจริญก้ำฝ่ายนอกก็ยังบ่ปานใด เลิกเข้าไปในในฮอดวัดวาอารามกว้าง จนว่าปวงหมู่สังโฆเจ้าบ่อยากศึกษาธรรม พระเจ้ากล่าวปัญญายะเชโกทุสิกขิโต ไปศึกษาเอาวิชาการฝ่ายบ้านๆ นำก้นหมู่ขะโยม ส่วนมาเยาวชนหนุ่มน้อยก็ forget of Thailand ซั้นแหล้ว The Music of Thai เพิ่นฟังบ่หวนหู โอ้ย หลุดตนหลายเด้น้อหล่า อเมริกาพาเจ้าแล่น ฟังเสียงพิณเสียงแคน อีพ่อเฮาบ่ม่วนแม่ง ไปหลงดีดดีดโซน ได้ยินเสียงกีตาร์ดิสโก้ต้นจน โตนลงจากหลังควาย ควายบักเล่เหลียวเห็นว่าแม่นลิงเมาเหล้า ก้าวไปไกลแท้น้อเจ้า เยาวชนไทยสมัยใหม่ โอ้ย สมัยเก่าเว้าอยู่นี่ เลยนำก้นเจ้าบ่ทัน ส่วนว่าฝูงคนเฒ่าว่านั่น ก็บ่ค่อยคือกัน ถิ่มฮีตเก่าแปรผัน ได้ยินเสียงเพลงสารวันลดต่ำลงหลงเตี้ย โอ้ย จั่งว่าเหลือใจเด้ สะเลเตบานค่ำ ได้ยินข่าวว่าแม่ใหญ่เต้นบำ หลานน้อยอยากแล่นหนี เอาอีหลีติยาย พ่อแม่อ้ายน้องที่ฮักแพงสู่ผู้สู่คน ถ้อยคำสำนวนกลอนที่ผู้ข้าสะท้อนออกมาหว่างหนึ่งหั้น เป็นการมองสู่สมัยยุควิทยาศาสตร์ ยุค push button age ว่าซั้น ยุคกดปุ่ม ปะ เว้าภาษาฝรั่งแหน่ก็อย่าสุเขียดผู้ข้าเด้อ พ่อใหญ่แม่ใหญ่เอ๋ย ยุคนี้เพิ่นเอิ้นว่ายุคกดปุ่ม ตัวพ่อใหญ่แม่ใหญ่ push button age ว่าซั้น ยุคที่เจริญ เจริญปานนี้ น้ำไหลไฟสว่าง ม้าปงเขาเสาปงดอก โบราณเพิ่นว่าไว้ อันนี้แผ่นดินทอง แต่ว่าบ่มีธรรม ก็เลยเดือดร้อนวุ่นวายแล้ว ลูกเว้าบ่ฟังความพ่อความแม่แล้ว คนในบ้านย่างตำกันบ่ถามข่าว คือจั่งคนแปลกหน้า แดนดาวถิ่นไกล บ่มีโอกาสสิถามกัน ผู้ใดก็ฟ้าว กิเลสมันบีบคั้นฟ้าวมี มีอาการคือสิแล่นอยู่คู่ยาม นอนกลางคืนหลับได้ตั้งแต่ตา ใจบ่หลับพลิกไปพลิกมา มือก่ายหน้าผากพลิกไปพลิกมา ฟ้าแจ้งจ่างป่าง อยากได้อยากมีอยากเป็น เท่าใด ได้มาเท่าใดก็บ่พอแล้ว ความจำเป็นที่บ่จำเป็นก็เกิดขึ้น ส่วนเกินที่บ่จำเป็นก็มีขึ้นมาแล้ว เป็นส่วนเกินที่บ่จำเป็น มีบ้านแล้วยังจำเป็นบ่มีโทรทัศน์ บ่ทันมีโทรทัศน์ บ่ทันมีพัดลม บ่ทันมีสเตอริโอ บ่ทันมีตู้เย็น บ่ทันมีรถตุ๊กตุ๊ก บ่ทันมีรถไถนา บ่ทันมีรถปิกอัพขี่ บ่ทันมีมอเตอร์ไซค์ โอ้ย สารพัด พ่อใหญ่แม่ใหญ่เอ๋ย ความจำเป็นเมื่อมันเกิดขึ้นเรียกว่าส่วนเกินที่บ่จำเป็นก็เลยจำเป็น เมื่อมันจำเป็นจั่งซี้ ความอยากได้บ่เคยอิ่มเคยพอ ก็ดิ้นรนยื้อแย่งแสวงหา ชีวิตจึงมีอาการคือสิแล่น สิวิ่ง วิ่งอย่างเดียวบ่พอ เต้นพร้อม เพิ่นเอิ้นว่าวิ่งเต้น ว่าซั้น เลยวิ่งเต้น คันสิเฮ็ดหั้นเฮ็ดนี่ก็วิ่งเต้น สิไปเมืองนอกวิ่งเต้น สิไปสิงคโปร์วิ่งเต้น สิไปลงเฮือจ่อน้ำมันวิ่งเต้น สิไปลงเฮือประมงให้พายุเกพัดตายวิ่งเต้น สิไปสอบเป็นครูก็วิ่งเต้น เป็นนายวิ่งเต้น สิเป็นผู้ใหญ่บ้านวิ่งเต้น เป็นกำนันก็วิ่งเต้น เป็น สจ. เป็น สส. วิ่งเต้น มีแต่แนววิ่งเต้น วิ่งแนวเดียวยังบ่พอ เต้นตื่มอีก มันก็เลยสิตายเนาะ พ่อใหญ่แม่ใหญ่เอ้ย กลางคืนก็ยังวิ่งเต้น